उसको लकड़ी पुष्प टपक पुष्प टपक सरिगम सरिगम ओम ओम सरिगम ఇలా పీకల దాకా మనకి సంగీత సాధన చేస్తే గమకాలు గుబుక్కున వస్తాయని మీ నాన్నగారు అదే మా గురువు గారు చెప్పారు. గమకాల సంగతి ఓగాలి కొడుకు మాత్రం ఆగదు. అయినా సరే అనుకున్నది సాధించేంత వరకు వణకణం బెడకణం తొడకణం చెడకణం కిణకణం పడకణం చిణకణం చిలుకణం ఓం సరిగమా. వణికేమో గాని జ్వరం మాత్రం వస్తుంది. ఎంతసేపు నీళ్ళలో ఉంటారు? బయటికి రండి. అంతేనంటారా? వస్తా వస్తా. ఉసుకులేడు చేపట్టుకో అని కూరు పోతున్నా. ఓ ఉసుకులేడు ఉసుకులేడు ఉసుకో. సరిగమ పద నిస స ని ద ప సనిదప పద నిస సనిదప మగరి స సరిగమ సరిగమ పదనిస పదనిస పదనిస. ప్రియమైన స్నేహితులారా, రోజు రోజుకి నీలాంబరి మన గాలానికి చిక్కుతోంది. హార్మోనియం నేర్చుకున్నట్టు వేళ్ళు నొక్క కలి వేళ్ళు తొక్క కళ్ళు కళ్ళు కలిపా నడుంగిల్ల. ఈ రోజుకి తుసుకుంటప్ప తప్ప ఎంత పక్కి ముహూర్తం పెట్టేశావు. వెళ్ళి ఎర్రకాలువ పూడ్చుకో. చిప్పల ఎర్రకాలువ పొంగింది, ఏం ప్రమాదం వస్తుందో ఏమిటో. అక్కడ ఎర్రకాలువ పొంగింది, ఇక్కడ ఈ గోపాలంపురలో ఆలోచన పొంగింది. మాధవయ్య మాస్టర్ ఊళ్ళు లేడు. నేనిప్పుడు ఈ బావిలో దూకుతా. మాధవయ్య మాస్టర్ ఊళ్ళో లేకపోతే నువ్వు బావిలో దూకడానికి గురువా? ముందు నేను దూకుతా, తర్వాత ఆయన దూకుతా. చెప్పింది నోరు మూసుకునేనరా. బావిలో దూకుతా, చేప పిల్ల పడతా, జబులో పెడతా, నీలాంబర తలుపు తడతా, నీలాంబర తలుపు తెరవగానే అయ్యో ఇదేమిటండి తడిసిన బట్టలు అని అంటుంది. ఎర్రకాలువ పొంగింది, సంగీతం నేర్చుకునే టైం అయింది. నా కోసం నువ్వు ఎక్కడ ఎదురు చూస్తుంటావేమోనని పొంగి పొరలొత్తున్న కాలువలోకి దూకి ఇదుకుంటూ వచ్చాను నేలా అంటాను. అయ్యో నా కోసం ఎంత సాహసం చేశారండి, ఇలా చేస్తే మీ ఆరోగ్యం ఏమైపోతుందండి అని ఉంటుంది. ఆశగా నా వైపే చూస్తున్న ఆమె హృదయాన్ని గమనిస్తూ నా జోబులో ఉన్న చేప పిల్లను తీసి ఆమె జాకెట్లో వేస్తాను. కసుక్కుమని కౌగులించుకుని తుస్సుమని నా గుండెల మీద చొలిపోతుంది. వెంటనే నేను కిసుకు కిసుక్కుమని ముద్దెట్టుకుని బసక్క బసక్కుమని మంచం మీద తోసేస్తాను. పల్లె కళ్ళే పలుకుతున్నది, ఆ జాన పదం చల్లుతున్నది, ఆ జాన దై అల్లుతున్నది. మల్లెలో కుమారాణి కొల్ల గోపిక భూగ మనసు వింటున్నది మురళి గీతిక. కళ్ళే పలుకుతున్నది తజు తజు
ఇదేనా ఇంతలోనే చిన్నారి చినుకై చెలిమే చిలికెనా కిన్నెరకానికి తరలి నచ్చేనా పల్లె కళ్ళే పలుకుతున్నది యోగ మనసు వింటున్నది మురళి గీతికా ఎక్కడ ఉన్నా ఇక్కడ తిన్న వెన్నే వేణువయే వన్నెలలో వెన్నెలలే వెత్తని వెలువలయ్యే వరసిది పల్లె కళ్ళే పలుకుతున్నది ఆ జానపదం జల్లుమన్నది ఆ జానగతై అల్లుకున్నది మల్లెలో మారాణి కొల్ల గోపిక మూగ మనసు వింటున్నది మురళి గీతికా